ของมนุษย์และเทวดาทั้งหลาย เป็นที่รักของญาติโยม เป็นที่ไว้วางใจ เป็นที่เพิ่งของญาติโยม ของหมู่คณะ ของพวกครูบาอาจารย์ ถ้าเป็นเณรก็เป็นที่เพิ่งให้ครูบาอาจารย์เพิ่งได้ในบางอย่าง เป็นพระสงฆ์พระเจ้าก็เบิ่งดูแลครูบาอาจารย์ เพิ่งกัน ต่างคนต่างเบิ่งกัน ซ่อยเหลือกันในหน้าที่ของแต่ละผู้น้อย ซ่อยเหลือผู้ใหญ่ในหน้าที่ของตนเอง ผู้ใหญ่ก็ซ่อยเหลือผู้น้อยในหน้าที่ของตนเอง ชี้บอกหนทาง บอก เฮ็ดเป็นตัวอย่าง พาทำ ชวนทำ ชวนทำในสิ่งที่ดี ชักชวนพัฒนาในสิ่งที่ดี พัฒนาวัดวาอาราม เฮ็ดจั่งใดวัดวาอารามนี่สิเหลียวเบิ่งเกิดความร่มรื่น งดงามหูตา คนไปคนมา ให้เป็นที่ของร่มเย็นจิตใจเมื่อผู้ใดพบเห็น ให้เป็นที่เพิ่งพักใจในเมื่อผู้ที่มีความทุกข์เข้ามาแล้ว ให้เขาได้ระบายออกไป มันต้องคิดเพื่อวัดวาอารามศาสนา นั่น ผู้เป็นภิกษุสงฆ์องค์สามเณร ผู้เป็นญาติเป็นโยม ก็ต้องคิดถึงวัดวาอารามศาสนา สามเณรภิกษุ ต้องให้อภัย ส่งเสริมเพิ่น เปิดทางให้เฮ็ด อย่าทันฟ้าวดูถูก ดีหรือบ่ชั่ว ลางเทื่อโยมก็บ่สามารถเฮ็ดคือพระได้ มันคาผัว มันคาเมีย คาทรัพย์สมบัติ สิมาวัดแต่ละคราวก็เทิงยาก เทิงแล่น เทิงฟ้าว เฮ็ดบ่ได้ การสิบวชอยู่ได้นี่มันก็บ่แม่นเรื่องง่าย ผู้คนที่บวชได้นานๆ ก็เพราะว่าเพิ่นข่มใจได้ ทั้งที่แข้งขามี ไปรับจ้างนำเขาก็สิให้อยู่ตั๊ว มื้อละ 150 บาท มื้อละ 200 ไฮ่นาตากล้าพ่อแม่ก็มี แต่ก็ข่มใจ บ่แม่นคนขี้คร้าน บ่ได้ขี้คร้าน กินข้าวสุกปลาตายนอนซื่อๆ ยามถึงงาน มีการมีงานทำก็ทำ เหงื่อย้อยหน้าผากสะๆ ก็สู้ทนอยู่ เฮาก็ต้องเบิ่งนั่นนะ นั่นเว้าถึงว่า การส่งเสริมอนุเคราะห์ ให้อภัย ส่งเสริม ให้อภัย ในบางอย่าง พระหนุ่มเณรน้อย บ่มีการสำรวม บางอย่างบกพร่องไป เฮาก็ให้อภัย เปิดทางให้ สิ่งที่บ่ดีเฮาควรบอก เตือนสติ อันนี้มันบ่แม่น อันนี้มันถูกเด้อ เตือนสติ บ่ได้ดูถูกเหยียดหยาม มันจั่งสิเจริญ วัดก็สิเจริญได้ เพราะมีญาติโยมอุ้มชู ซ่อยเหลือกิจการนั้นๆ บ้าน จิตใจของญาติโยมผู้ที่ เพื่อสิหวังรองรับศีลธรรมสิเจริญได้ ก็เพราะอาศัยพระสงฆ์องค์เจ้าสามเณร เป็นผู้ที่คอยชี้บอกหนทาง เป็นที่พึ่งแก่เขา ในการกระทำกิจกรรม สะสมบารมีโดยการให้ทาน รักษาศีล ภาวนา เป็นตัวอย่าง ถ้าบ่เฮ็ดเป็นตัวอย่าง พระเณรเฮ็ดบ่ได้ก็ โอ้ย ส่วนมากเขาก็ โอ้ย มันก็เลยห่างไป ไปวัดก็บ่เป็นตาได้บุญ กินข้าว เอาข้าวไปทาน สมมุติ ทานแล้วบ่จักหมูหมาเป็ดไก่ แล่นสวนเสียนกันอยู่ เอาให้ทานแล้วบ่จักห่อเอาก็ปานนั้น บ่จักหยังต่อหยัง หุบไปก็ปานนั้น นี่ ผู้ไปเห็นก็ โอ้ย อ่อนใจ ผู้ให้ทาน สมมุติ ก็บ่อยากไป น่ะมันเสียแล้ว เสียกิริยา เสียวัตร เป็นผู้ให้ เมื่อรับแล้วก็ย่อมให้ การรับก็คือการให้ ให้หยัง เป็นผู้รับเพื่อสิให้ ในสิ่งที่เขาต้องการ การให้ของเขา บุคคลผู้รับกับบุคคลผู้ให้ ผู้ให้มีความสุขมากกว่าผู้รับ ผู้ให้คือหยัง ให้ได้ทาน ได้รักษาศีล ได้อนุเคราะห์คน มันมีความสุข ผู้รับลางเทื่อนี่บ่สุขปานใด บ่มีความสุขปานใด มีอยู่สุขเพราะเจ้าของได้รับ เคิ่ง แทบสิบ่เคิ่งของการที่ผู้ที่ให้ ผู้ให้นี่มีความสุข ปลื้มปีติ ดีใจระลึกขึ้นมา ถ้าให้ด้วยความบริสุทธิ์ ถ้าให้หวังอยากได้หน้าได้ตา คนยกย่องสรรเสริญ คันเขาบ่ยกย่องสรรเสริญ บ่ได้หน้าได้ตาก็ มันก็เศร้าทุกข์ใจตื่มเข้าไป คันตัวนั้น เพราะฉะนั้นจึงว่า ผู้ที่เข้าสู่วัดวาอาราม เป็นภิกษุสามเณร หรือผู้ที่เป็นอุบาสกอุบาสิกาจำศีลภาวนา นั่นคือเบ้าหล่อหลอมลูกหลาน เบ้าหล่อหลอมพระสงฆ์สามเณร พวกญาติโยมแม่ใหญ่มา ลูกหลานน้อยๆ มาจำ ทำวัตรนำ มานอนวัดนำ บ่ทำก็มานอนวัดนำ นี่เฮาก็เป็นเบ้าหล่อหลอมลูกหลานพวกนี้ อันใดบ่ถืกก็บอกเอา ต้องคิดว่าเขาน้อย ลูกหลานยังน้อย เฮ็ดบอกได้แน่บ่ได้ก็ซ่างมัน แต่ว่าเฮาเฮ็ดเป็นตัวอย่าง สรุปแล้วว่าเน้นที่ตัวเจ้าของ เอาคำเว้าสอน 100 คำ ก็สู้การกระทำให้เบิ่ง ทำให้ดู อยู่ให้เห็นบ่ได้ ผู้ที่มีหูอยู่ก็เบิ่งครูบาอาจารย์ เบิ่งพระสงฆ์เขาเจ้า เบิ่งครูบาอาจารย์เพิ่นอยู่จั่งใดไปจั่งใด เพิ่นก็คนคือกันกับเฮา กินข้าวจ้ำบักพริกเผ็ดแสบหูคือกัน เพิ่นอยู่จั่งใดไปจั่งใด เพิ่นคืออยู่วัดวาอาราม บวชอยู่ได้ ไปจั่งมาได้ เฮาก็ต้องเบิ่งพัฒนา บ่แม่นเบิ่งว่าเอาตามใจเจ้าของ มื้อนี้กูค้านอยู่แล้วเว้ย มื้อนี้กูดุไปแล้วเว้ย มื้อดุแล่นอ้อมวัด มื้อขี้ค้านนอนอยู่ซี้ มันเป็นการลุอำนาจของจิตใจ ของความอยาก มันบ่เดินตามพระธรรม พระธรรมวินัยบ่เป็นเช่นนั้น หลวงปู่ซาเทศน์อยู่บ่อยๆ ดุ ค้านก็เฮ็ด ดุก็เฮ็ด เฮ็ดให้มันเป็นนิสัยอยู่เรื่อยๆ เล่าๆ เพิ่นว่า มันจั่งสิเกิดผล แม้นสิบ่เกิดผลในภพนี้ อย่างน้อยๆ ก็เป็นตัวอย่างในทางที่ดีของคน ของลูกของหลาน ของผู้ที่พบเห็น เขาก็สิได้เป็นที่พึ่งว่า โอ้ย มองเห็น คิดเห็นยามใด โอ้ หรือว่าผู้ที่บวชเข้ามาแล้วสิกออกไป เขาคิด โอ้ ไปอยู่นำอาจารย์ ไปอยู่นำหลวงพี่ เพิ่นพาเฮ็ดจั่งซั้นจั่งซี้ เพิ่นเว้าสู่ฟัง มันคิดเห็นอยู่ดอก ยามถึงคราวมัน บางคราวความทุกข์เขาบีบคั้นมัน ถ้าเฮาพาเฮ็ดบ่ดีก็พวกเหล่านี้ละ พวกบวชอยู่นำนี่ละ สิกออกไปนี่ละ สิเว้าในทางบ่ดี ว้าย ไปบวชเฮ็ดหยังน้อ มีแต่เพิ่นพานอนเว็น คุยกัน สูบยา นอนเว็น เล่นนั่นเล่นนี่ เล่นบั้งไฟ เล่นไก่ตี คันอยากได้ไก่ตีไปหาเพิ่นเด้อ เพิ่นฮู้จักเลี้ยงไก่ตี อยากได้บั้งไฟไปหาเพิ่น เพิ่นพาเฮ็ด เพิ่นมีสูตรแน่ ก็พวกสิกออกไปนี่ละ พานำไปเว้า มันก็ทำให้ประกาศคือกัน ประกาศเกียรติคุณในทางที่บ่ดี มันก็เป็นไปเพื่อความเสื่อมของศาสนา บาดคือญาติโยมบาด ไปหาวัดครูบาอาจารย์บางวัด โอ้ย อาจารย์บ้านเฮาคือบ่คือเพิ่น เณรบ้านเฮาคือบ่คือเณรบ้านเพิ่น เณรเพิ่นละหน้าตาสอใส เหลี่ยมมงมง เป็นตาฮักสำรวม เณรบ้านโตละมีแต่ขี้กาก แล่นไล่หยอกกันอยู่ เหลียวเบิ่งก็บ่เป็นตาฮัก บ่เป็นตาอยากเหลียวเบิ่ง เณรเพิ่น ไปเบิ่งเณรวัดเพิ่นน่ะ เฮ็ดจั่งใด ตัวน้อยๆ ตื่นดึกลุกเช้า อุปัฏฐากอุปถัมภ์ครูบาอาจารย์ หน้าตาผ่องใสเหลี่ยมม่องม่องม่อง เพราะมันยังศีล คนเฮาถ้ามีศีลอันดีนั่น มันหน้าตามันผ่องใส ผ่องใส แหล่ๆ ดำๆ มันก็ผ่องใส ถ้าคนบ่มีศีล ทุศีลนี่ หน้าตามันก็เตอะ ก็เหลือง ก็ลา ก็เศร้า ก็หมอง เป็นขี้กากขี้เกื้อน คือกันกับพระบางรูปบางองค์จั่งซี้ ลางคนอยู่ในธรรมศีลธรรมวินัย ตื่นเดิกลุกเช้า แม่นสิมานั่งตอดเหง้ามอกมอกแมกอยู่ก็แต่มันเป็นข้อวัตรรักษาศีล มันก็หน้าตาใส ลางคนบาดสมมุติอยากสิก บ่อยากสิกก็โทรศัพท์คุยไม่ออก เหลียวเบิ่งหน้าตามันเต๋อ มันลา มันเหลืองเต๋อ มันบ่ใสบ่ผ่องเด้ กินบ่อิ่มบ่ นอนบ่อิ่มบ่ เบิดชาติมันแต่อิ่มกิน มันก็คือเก่า นอนเบิดมื้อเบิดคืน มันก็คือเก่า มันบ่ใสเด้ พวกนั้นแฮ่งนอนน้อย พวกใสๆ ลางเทื่อน่ะแฮ่งนอนน้อยๆ นั่งอยู่ ย่างอยู่ไปเบิ่งขาแตกเหิบ พอปานเขียดจะหน้าสิเข้าได้ตีน แต่ว่าหน้าตาผ่องใส เดินจงกรมอยู่ ภาวนาอยู่ ไอ้พวกหนึ่งนั่น ส่วนอื่นใสอยู่แล้ว แต่หน้าตามันบ่ผ่องใส เพราะมันบ่บริสุทธิ์ของศีล ญาติโยมแม่ออกคือกัน ผู้ใดจำศีลภาวนา บวชชีพราหมณ์จั่งซี้ ผู้ใดรักษาข้อวัตรเจ้าของดี กิจวัตรเจ้าของดี มีจิตอันดีๆ บ่เอาคิดไปข่มคนอื่น เฮ็ดสิ่งนี้บ่ได้ว่าให้หมู่ยกย่องสรรเสริญ มันบ่เฮ็ดนำกู กูบ่เฮ็ดนำมัน บ่มีสิ่งนั้น คือเฮ็ดนี่ปั๊บ เพื่อวัดวาอารามศาสนา เฮ็ดคือหน้าที่เฮาน้อ หน้าที่เฮาปัดเฮากวาด หน้าที่เฮารักษา หน้าที่ของเฮา ผู้ใดเฮ็ดก็ตาม บ่เฮ็ดก็ซ่าง นั่นเขาเอิ้นว่านี่เฮ็ดด้วยความพอใจกระทำ บุคคลนั้นเฮ็ดสิ่งใด ทำสิ่งใดขึ้น มันก็สิทำให้จิตใจเบิกบานผ่องใส แต่บ่เป็นจั่งซั้น มันบ่ผ่องใส เฮ็ดไปก็มีแต่สิเศร้าสิหมอง จักหน่อยก็เหลืองลาเต๋อ มันบ่มีราศี เอาไปมาก็อยู่โดนๆ ไปก็เจ็บไข้ป่วยออดๆ แอดๆ ทรุดโทรมลงไป มันเป็นจั่งซั้นได๋ กรรม การกระทำของเฮานั่นแหละ เป็นผลส่งให้ เพราะฉะนั้นจึงให้พิจารณา ให้เป็นข้อคิด ฝึกเจ้าของใหม่ การกระทำมามันก็อยู่ส่ำนี้ เฮาก็ต้องพัฒนาไปอีก บ่แม่นว่าสิเอาส่ำนี้ มันบ่ทันเบิดเด้ ในศาสนานี่ พระธรรมวินัยนี่ ข้อวัตรปฏิบัติต่างๆ การสำรวมอินทรีย์ การเดิน การย่าง การไป การมานี่ มันต้องสำรวมขึ้นเรื่อย สำรวมขึ้นเรื่อย ให้งดงาม คันเฮาอยู่จั่งซี้นี่ จักหน่อยถึงคราวเวลามานี่มันสินั่นล่ะ พึ่งกีฬาจน ลางเทื่อบวชเหิงๆ มา เกิดครูบาบ่อยู่ อาจารย์บ่อยู่ นั่นละสิฮู้จักรสชาติบางอย่าง ตกวันศีลมาไสล่ะ ผู้ใดสิให้พรสิสวด เกิดมีผู้ตายอยู่กลางบ้านนิมนต์ มอมนี่เณรไปสวด นั่นละหม่องมันสิตายบาด เข้าไปแล้ว จักสิว่าจั่งใด จักสิว่าคำใด สั่นโดดๆ ดาวๆ เข้าโลดเด้นั่น คันเฮาบ่เตรียมพร้อม คันหลายพรรษามาหน่อยมีผู้มาถาม เรื่องศีล เรื่องพระวินัย ผู้เขาฮู้แน่เขามาถาม มันก็คาเขา อายเขา เฮ็ดผิดศีล เกิดเขาถามท้วงขึ้นมาว่า มันบ่เฮ็ดแนว มันบ่ผิดศีลบ่ มันก็อายเขา ให้โยมมาสอนได้ ข้อวัตรปฏิบัติของเฮานะ มันต้องพัฒนาให้ดีๆ ขึ้น สำรวมรักษากิริยามารยาท เบิ่งดู เบิ่งครูบาอาจารย์พาเฮ็ดพาทำ อยู่จั่งใด กลางเว็นอยู่จั่งใด กลางคืนอยู่จั่งใด ไปมา เฮารู้อำนาจของความอยาก เฮ็ดจั่งใดบ้านเฮาสิเจริญ เมืองเฮาเจริญ โตเฮาเองก็บ่เจริญ มันก็สิเป็นลูกตาสีตาสาคือเก่า มันก็สิเป็นดอกบัวอยู่ในเปลือกตม มีตั้งแต่สิเป็นผักสาของเต่า ของกุ้งหอยปูปลา มันสิผ่าน เฮาต้องพัฒนาเจ้าของให้มันสูงๆ ขึ้น พัฒนากิริยาอาการกายวาจาใจ สำรวมเข้า ฝึกฝนอบรมเจ้าของ บีบบังคับเปลี่ยนจากการกิริยาอาการเก่าๆ นะ ให้มันเปลี่ยนมาเป็นอันดีอันงาม ไป เป็นผู้เขี้ยมผู้คม สงบเสงี่ยม เป็นที่น่ารัก ให้เป็นหน้าที่ เป็นหน้าฮักของมนุษย์ ของหมู่คณะ ของญาติของโยม ตลอดถึงเทพเทวดาทั้งหลาย ผู้สิงสถิตในห้องหอวิ